อยู่หน้าเหมือนมึงอยู่แหละ พอหน้าหลวนนั้น หน้าเหมือนกูปรือแหละ ทรงผมเลิศเหมือนมึงเลย พร่ำหน้าหลวนแกโกรธ โกรธปรือหน้าบ่าวกูเด พอหน้ามึงไปตำเบอร์ตรงคนหน้าหลวน หน้าหลวนโทรไปกางกู โทรกางมึง เด่นนุ้ย มาเถอะเว้อ กูได้ผู้หญิงประเภทใหม่คนแล้วไปตำเบอร์กันเว้อ พอโทรไปกางมึง กูจัดการเหมารถมาจากท่ายางเลย หันอยู่มานำไม่ปล่อยเรียบร้อย พาผู้หญิงใหม่คนไปตำเบอร์ พาผู้หญิงใหม่คนไปตำเบอร์ตรงคนหน้าหลวน พาตำไหนกลางวัดโคกหล่อเนี่ย แล้วก็ตำเพลินในผู้หญิงประเภทใหม่คน ไม่ยากเลย โอ้ ผู้หญิงประเภทใหม่คนไปนอนแก้ผ้าเข้าในห้องหมอ โอ้ หมอก็จัดการเสกแป้งขึ้นมาหนึ่งป๋อง โอ้ เสกแป้ง ไอ้แต่ว่าแป้งที่เอาต้องเอาแป้งแท้จริงนะ สอยเอาแป้งตรางู สอยก็ว่าถ้าเอาแป้งตรางู เบอร์ไม่ขึ้นล้านขึ้นก่อน ถึงทีเนี้ย ก็หมอจัดการเสกแป้งขึ้นมาหนึ่งป๋อง เสกแป้งเสร็จหมอก็คลุก คลุก คลุก ลงไปแล้วนั้นเลย อันเนอคลุกเสร็จหมอลูบ ลูบ ลูบ พอลูบกับตามที่เป่า เต็งกว่าพอเป่าเสร็จมันขึ้นเปลิบ เปลิบ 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 เบอร์ขึ้น ไขหม้อขึ้น ไขหม้อ ว่างั้นเดี๋ยวอย่างมันจากที่เมา ได้เลข ได้เลขเรียบร้อยหมด ได้เลขเลย 865 865 แม่นขนาดไหน เท่าแต่บ่าวหลวนซื้อ 70,000 อันเนอ ผู้ใหญ่เกียรติซื้อ 100,000 ผู้ใหญ่เกียรติซื้อ 100,000 ผู้ใหญ่เกียรติซื้อ 100,000 หน้าตองซื้อ 50,000 50 อันนั้นซื้อกันจังเสีย อันนั้น หน้าแก้วซื้อ 20 บาท แล้วใช้หน้าแก้วซื้อ 20 เบอร์ตังอยู่แต่หน้าสาวหมดแล้วล่ะเด้ง อย่าเดินดูนี่ อันเนอ หน้างัวตื้อได้ตื้อได้ก็อยู่แต่หน้าสาวหมดนี่ โอ้ หน้าแก้วเนี่ย น่าเอ็นดูเลย พอได้เบียร์มาสักนิด พอจอดหน้าเรือน หน้าสาวยืนเต้าอยู่ปากตูเนี่ย อัน เอ๊ะ ปอมต่างกันว่าแกเรือนมังอะนะ โยไอ้ส่วนเตียวงานมาเจ้าแล้ว ทีนี้เรียบร้อยหมด เจอจังเสีย พอเบอร์ออก ถูก ผิด เหยียดแม่ม แล้วใจที่ได้ผิด กันนะบ่าวหลวนโทรไปบอกวันหลัง ว่าอันนี้ดิ เราที่ได้ผิด ว่าใจไม่ผิดหรือกันแล้วเราได้ล้านไม่เตะ แล้วหน้าหลวนก็รู้เพื่อได้ล้านไม่เตะ หน้าหลวนว่าไอ้เตะหรือ กูลองฉีกเลยลงข้างใน 800,000 เลย ไม่เกลี้ยงดี ไม่เกลี้ยงดี ผิดกันยำบุกเม็ดพอเลย อ้าว ร้อยครั้นจริง ไอ้เต็งรู้ตำเลยเนี่ย กองได้มึงไอ้เต็งที่ตำเบอร์ขึ้น กองตำเบอร์ อันนี้มึงอย่าบอกใคร ลุงเบิ้ลบอกเลยว่ากำ ลุงเบิ้ลเรานี่ ปีแต่พอนี่ แกบอกว่าปรือ แกรู้ไหม ฮะ ลุงเบิ้ลบอก กองได้เต็งตำเบอร์ขึ้น ลุงเบิ้ลว่านี่นะดี กองตำเบอร์ ไอ้ร้อย ดินติดยางรถ 10 ล้อนะ ดินติดยางรถนี่ ตำเปลือเต็ง เสียงลุงเบิ้ลว่าไปปลดเอาเลขอยู่ที่นั้นปีน ไปปลดนะเว้ย เรากว่าเลยเต็งรถจอดที่หมดหลังโรงหนัง เดี๋ยวเราก็ย่องไปปลดเลย เสียงลุงเบิ้ลว่าถ้าจอดอยู่ไม่ขึ้น เนี่ยปลดเวลาเพิ่นเปลือ ต้องปลดเวลามันแล่นอยู่ แล่นเจ๊ๆ ไปปลดไปแล้ว ไม่ต้องแล่นรอยขึ้นบน ไอ้ผงไปปลดแท้จริง ถูกเลยก็ตายโหงแล้วกำตำเบอร์ขึ้น